శ్రీ గురుభ్యో నమః. హరి ఓం. దివ్య సంజీవిని ప్రేక్షకులకి స్వాగతం. ఈరోజు మనం తెలుసుకోబోతున్నాము గురకని ఏ విధంగా తగ్గించుకోవాలి అనేది. గురకతో చాలామంది ఇబ్బంది పడుతూ ఉంటారండి. వాళ్ళకన్నా ముఖ్యంగా చెప్పాలి అంటే పక్కన వాళ్ళకి చాలా డిస్టర్బెన్స్గా అనిపిస్తూ ఉంటుంది. వాళ్ళు పెట్టే ఆ సౌండ్కి ఆ రూమ్లో వేరే వాళ్ళు పడుకోవడానికి కూడా చాలా సందేహిస్తూ ఉంటారు. అందుకని గురక అనే దాన్ని మనం ఎప్పుడు కంట్రోల్లో ఉంచుకుంటూ ఉండాలి. గురకని ఏ విధంగా కంట్రోల్లో ఉంచుకోవాలి, అసలు గురక రాకోకుండా ఉండాలి అంటే కనుక ఎలాంటి ఆసనాలు అనేది చాలా యూస్ఫుల్గా ఉంటాయి, ఈ యోగాలు అనేది మనం ఇప్పుడు తెలుసుకోబోతున్నామండి. అయితే దీనిలో ముఖ్యంగా మనం ఇప్పుడు ఈరోజు తెలుసుకోబోతున్నటువంటి ఆసన వచ్చేసి సింహాసన. సింహాసన అనగా ఇది రాజు లాంటి ఆసన అండి. ఈ ఆసన కొంచెం టఫ్ ఆసన అనేసి చెప్పవచ్చు. అందరూ కూడా ఈ ఆసనాన్ని చేయటానికి లిటిల్ ఇబ్బందిగా ఉంటుంది. కానీ బేస్ దగ్గర నుంచి స్టార్ట్ చేసుకుంటూ వెళ్తే ఇబ్బంది పడకుండా ఈ ఆసన యొక్క రిజల్ట్ మనం పొందవచ్చు. ఇది ఓన్లీ గురకకే కాకుండా మనకి థ్రోట్ రిలేటెడ్ అన్ని ప్రాబ్లమ్స్కి కూడా, ట్రాన్సర్స్కి, ఇవన్నిటికి కూడా చాలా మంచి ఆసన కింద మనం చెప్పుకోవచ్చు. అండ్ శ్వాసకు సంబంధించినటువంటి ఇబ్బందులకి కూడా ఈ సింహాసన అనేది రాజు లాంటి ఆసన అండి. అయితే ఈ ఆసన స్టెప్ బై స్టెప్ ఏ విధంగా చేసుకోవాలో నేను మీకు ఇప్పుడు చూపించబోతున్నాను. ముందుగా మనం వెన్నెముకని స్ట్రైట్గా పెట్టుకుని కూర్చోవడానికి ప్రయత్నించాలి. వెన్నెముకని అదే విధంగా మనకి మెడ భాగాల్ని, ఈ యొక్క భుజాల్ని కూడా సమాంతరంగా పెట్టుకుని ఈ విధంగా బాడీని స్ట్రైట్గా పెట్టుకోవడానికి ట్రై చేయండి. ఇలా కూర్చున్న తర్వాత ఈ ముక్కు మీద మన యొక్క రెండు కళ్ళ యొక్క కాన్సన్ట్రేషన్ అనేది ఈ ముక్కు యొక్క కొన భాగంలో ఉంచుకోవాలి. ఈ విధంగా అలా చూస్తూ మన యొక్క నాలుకని సమాంతరంగా ఉంచాలన్నమాట. ఇలా ఉంచుతూ వీలైనంత వరకు బ్యాక్కి లాగుతూ మన యొక్క కాన్సన్ట్రేషన్ అంతా కూడా ఇక్కడ పెట్టి ఇలా చేస్తున్నప్పుడు లిటిల్గా ఇక్కడ ఈ మజిల్స్ అన్నీ కూడా చక్కగా మనకి మూమెంట్ అనేది జరగడం అనేది జరుగుతూ ఉంటుందన్నమాట. ఇలా శ్వాస తీసుకుంటూ నెమ్మదిగా రిలీజ్ చేయాలి. మనం ఎంతవరకు ఉండవచ్చు ఈ పొజిషన్లో అనేది మన యొక్క సామర్థ్యానుసారం ఉండి, అంతేకాకుండా ఈ ఆసనాన్ని రెగ్యులర్గా చేసేటప్పుడు మనం 2 సార్లు చేస్తే సరిపోతుందండి. 2 సార్లు కన్నా అంతకు మించి అనేది ఈ ఆసనాన్ని చేయకపోవడం అనేది ఉత్తమం. స్టార్టింగ్గా చేసేవాళ్ళు ఒక్కసారి ప్రాక్టీస్ చేయడం అనేది చేయండి. ఇంకొకసారి ఫస్ట్ స్టేజ్లో మనం ముక్కు యొక్క కొన మీద మన యొక్క కళ్ళ యొక్క ధ్యాస అంతా కూడా కేంద్రీకరిస్తూ నోటిని ఈ విధంగా ఆనాలి. నెమ్మదిగా రిలీజ్ చేయాల్సి ఉంటుంది. తర్వాత మనం ఈ విధంగా ఒకసారి 2 రౌండ్లు చేసిన తర్వాత మళ్ళీ ముక్కు కొన మీదే మన యొక్క కాన్సన్ట్రేషన్ 2 కళ్ళని ఈ విధంగా చూస్తూ మన యొక్క నాలుకని ఫోల్డ్ చేయాల్సి ఉంటుందండి. ఈ విధంగా ఇలా ఫోల్డ్ చేస్తూ మన యొక్క కొండనాలిక అనేసి అంటాము గొంతులో. ఆ కొండనాలికని ఆనుకునే విధంగా ఈ యొక్క నాలుక యొక్క చివరి కొన అనేది కొండనాలికని ఆనుకునే విధంగా మనం ఇలా అప్పర్ ప్లానెట్కి ఇలా పెట్టాల్సి ఉంటుంది అన్నమాట. ఫోల్డ్ చేస్తూ ఆ విధంగా మనం బ్యాక్కి చేయాల్సి ఉంటుంది. ఇందులో శ్వాస అనేది మనకి హోల్డ్ అవ్వడం జరుగుతుందండి. ఇలా ఇది కూడా మనం ఎంతవరకు ఉండగలమో అంతవరకు ఉన్న తర్వాత నెమ్మదిగా మళ్ళీ రిలీజ్ చేయాల్సి ఉంటుంది. తర్వాత 3rd వేరియేషన్ చూద్దాం. ఈ 3rd స్టెప్లో వచ్చేసేటప్పటికి మనకి మళ్ళీ 2 కళ్ళ యొక్క కాన్సన్ట్రేషన్ అంతా కూడా మనము ముక్కు కొన మీద చూస్తూ మన యొక్క నాలుకని బయటకు తీసి ఈ చింబనమును అంటే మన యొక్క చిన్ పార్ట్ని అనే విధంగా పెద్దదిగా చేస్తూ బాగా మనం నాలుకంతా కూడా బయట పెట్టాల్సి ఉంటుంది.
ఈ విధంగా మనం ఎంతవరకు ఉంచగలము అంతవరకు ఉండటం అనేది చేయాల్సి ఉంటుందండి. తర్వాత వచ్చేసేటప్పటికి మనం ఇప్పుడు సింహాసనం ఫైనల్ స్టేజ్ అనేది ఎలా చేయాలో చూద్దాము. దీనిలో ముందుగా మనం వజ్రాసనంలో కూర్చోవాలి. వజ్రాసనంలో నుంచి రెండు యొక్క తొడభాగాల మధ్యన కొంచెం గ్యాప్ తీసుకోవాలి. గ్యాప్ తీసుకుంటూ మన యొక్క అరచేతులను రెండు కూడా ఈ విధంగా కిందకి పెట్టేసుకోవాలి. ఈ పార్ట్లో ఈ విధంగా మనం చేతుల్ని ఇలా ఫిక్స్ చేసుకోవాల్సి ఉంటుందన్నమాట. ఇలా చేసిన తర్వాత ఈ విధంగా ముందుకు చూస్తూ మనం రెండు యొక్క కళ్ళ యొక్క కాన్సన్ట్రేషన్ అంతా కూడా ముక్కు కొన మీద ఉంచి నాలుకని పెద్దదిగా చేస్తూ సింహ గర్జన చేయాల్సి ఉంటుంది. త్రోట్లో నుంచి మనకి ఒక సౌండ్ అనేది బయటికి రావాల్సి ఉంటుంది. ఈ విధంగా ఈ విధంగా చేస్తూ ఇలా ప్రాక్టీస్ చేస్తున్నప్పుడు అండి కొంచెం దగ్గు అనేది కూడా వస్తూ ఉంటుంది. నెమ్మదిగా చేయండి. స్టార్టింగ్గా చేసిన వాళ్ళు 2 రౌండ్స్ వరకే చేయండి. దీనిలో కొంచెం మనకు అలవాటు అయిన తర్వాత ఇంకొంచెం గర్జన సౌండ్ అనేది మనం పెంచుకోవాల్సి ఉంటుంది. ఈ విధంగా 2 నుంచి 3 వరకు మాత్రమే 3 రౌండ్స్ వరకు మాత్రమే చేయండి. అంతకు మించి ఎక్కువ చేయొద్దు. ఈ విధంగా ప్రాక్టీస్ చేసిన తర్వాత నెమ్మదిగా మనం మళ్ళీ నార్మల్ పొజిషన్లోకి వెళ్ళిపోయి సుఖాసనంలోకి వెళ్ళిపోవాల్సి ఉంటుంది. ఈ సుఖాసనంలో వెళ్ళిన తర్వాత మనం శీతలి అండ్ సిత్కారి ప్రాణాయామాన్ని ఖచ్చితంగా చేయాల్సి ఉంటుందండి. ఎందుకంటే ఈ థ్రోట్ అంతా కూడా మనకి దీనిలో బాగా ఆరిపోవడం జరుగుతుంది. ఆరిపోయి డ్రై అయిపోయి ఉంటుంది. కాబట్టి శీతలి సిత్కారి ప్రాణాయామాలు చేసుకోవడం వలన మనకి ఈ పార్ట్ అంతా కూడా మంచిగా అనిపిస్తుంది అనమాట. అంతేకాకుండా ఈ సింహాసనాన్ని ఈ విధంగా చేయలేని వాళ్ళు పడుకుని లేకుంటే కూర్చుని కూడా చేసుకోవచ్చండి. జస్ట్ లైక్ సింపుల్గా సిట్టింగ్ పొజిషన్లో కూర్చున్న తర్వాత నాలుకని ఈ విధంగా బయట పెట్టేసి ఈ విధంగా చేసుకోవచ్చు. లేదు అనుకుంటే కనుక బోర్లాగా పడుకుని కూడా ఈ సింహాసనాన్ని చేయొచ్చు. కానీ బోర్లాగా పడుకునే వాళ్ళు, హెర్నియా ప్రాబ్లం ఉన్న వాళ్ళు బోర్లా పడుకుని చేసేటువంటిది చేయకూడదు. అండ్ హార్ట్కి సంబంధించిన వాళ్ళు, ప్రాబ్లం ఉన్నవాళ్ళు, బీపీ ఉన్నవాళ్ళు ఈ సింహాసనం అనేది చేయకపోవడం మంచిదండి. చేసినా కానీ చాలా నిదానంగా చేసుకుంటూ ఉండాలి. ఆ సౌండ్ యొక్క ఎఫెక్ట్ అనేది నెమ్మదిగా ఇస్తూ ప్రాక్టీస్ చేయాల్సి ఉంటుంది. చూసారు కదా సింహాసనం ఏ విధంగా చేసామో. ఇప్పుడు మనం శీతలి అండ్ సిత్కారి ప్రాణాయామాస్ కూడా ఏ విధంగా చేయాలో చూద్దాము. అయితే ముందుగా శీతలి ప్రాణాయామ అండ్ సిత్కారి ప్రాణాయామ రెండూ కూడా మనకి కూలింగ్ ప్రాణాయామాస్ అని చెప్పవచ్చు. దీనిలో నాలుకని ఫోల్డ్ చేస్తూ నాలుక ద్వారా శ్వాస తీసుకోవడం జరుగుతుందండి. అండ్ నాస్ట్రల్ త్రూ మనం రిలీజ్ చేయడం జరుగుతుంది. అంటే నోటి ద్వారా శ్వాస తీసుకుంటాం, ముక్కు ద్వారా శ్వాసని రిలీజ్ చేయడం అనేది జరుగుతుంది. దీనిలో ఇలా నెమ్మదిగా కళ్ళు మూసుకొని చక్కగా బాడీని స్ట్రైట్గా పెట్టుకుని కూర్చోవాలి. టంగ్ని ఈ విధంగా ఫోల్డ్ చేస్తూ బయటికి పెట్టి శ్వాస తీసుకోవాల్సి ఉంటుంది. ముక్కు ద్వారా వదిలేసేయాలి. అదేవిధంగా సిత్కారి ఈ విధంగా మనం కూలింగ్ ప్రాణాయామాస్ చేయడం వలన మన థ్రోట్ అంతా కూడా
చక్కగా నార్మల్ అయిపోవడం అనేది జరుగుతుంది. చూసారు కదా, చాలా మంచి కింగ్ లాంటి ఆసన సింహాసన గురించి మనం ఇప్పుడు తెలుసుకున్నాం. ఈ సింహాసన అనేది గురకకు ఒక్కదానికి కాదు అండి, ఎవరికైతే నత్తి ఇబ్బందిగా ఉంటుందో, మాట్లాడడం అనేది ఎవరికైనా కొంచెం చూడండి, ఎవరైనా కనుక నార్మల్ ఒక పర్సన్తో మాట్లాడేటప్పుడు చాలా ఫ్రీగా ఫ్లెక్సిబుల్గా మాట్లాడతారు. అదే కనుక గ్రూప్ ఆఫ్ ద మెంబర్స్ ఎక్కువ మంది ఉన్నప్పుడు వాళ్ళతో ఏమన్నా విషయాన్ని కమ్యూనికేట్ చేయాలన్నా కానీ వాళ్ళు చేయడానికి చాలా సిగ్గుపడడం, ఏమన్నా అనుకుంటారేమో ఎదుటి మనిషి అని చెప్పేసి వాళ్ళ ఫీలింగ్స్ని వాళ్ళలోనే ఉంచేసుకోవడం. ఇంకా చెప్పాలంటే స్టూడెంట్స్ ముఖ్యంగా స్టేజ్ పైన ఏదైనా సెమినార్ లాంటిది కానివ్వండి, ఏదైనా స్పీచ్ ఇవ్వాలన్నా కానివ్వండి, వాళ్ళు చాలా స్టేజ్ ఫియర్తో ఇబ్బంది పడుతూ ఉంటారు. అలాంటి వాళ్ళు ఈ సింహాసన అనేది ప్రాక్టీస్ చేస్తే ఉంటే కనుక వాళ్ళకి ఆ స్టేజ్ ఫియర్ అనేది ముఖ్యంగా తగ్గిపోతుంది. అది పెద్దవాళ్ళలో కానివ్వండి, స్టూడెంట్స్లో కానివ్వండి, పిల్లల్లో కానివ్వండి, ఈ సింహాసన రెగ్యులర్గా ప్రాక్టీస్ చేసుకుంటూ మనకి విశ్వాసం, ఆత్మవిశ్వాసం అనేది బాగా పెరగటం వలన మనం ఎంతమంది ఉన్నా కానీ మనం ధైర్యంగా మనం వాళ్ళతో కమ్యూనికేట్ చేయడానికి యూస్ఫుల్ ఆసన సింహాసన అండి. ఈ ఆసనాన్ని రెగ్యులర్గా అందరూ కూడా ప్రాక్టీస్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటూ నమస్తే. ఇంకా దీనిలో కనుక మీకు ఏమైనా సందేహాలు ఉంటే కనుక మీరు కామెంట్ రూపంలో మాకు పోస్ట్ చేస్తారని చెప్పి ఆశిస్తున్నాను. ప్లీజ్ మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ మరియు షేర్ చేయండి. మీ అమూల్యమైన అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ను నొక్కండి.